އައްސަލާމު ޢަލައިކުމް. އެންމެ މާތް ދަތުރު މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކުވެސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ މި ހިއްސާކޮށްލަނީ ޙައްޖުގެ މާތް އަޅުކަމަށް ވާންޖެހޭ ތައްޔާރީތަކުގެ ތަފްސީލްތައް. އެގޮތުން ރާއްޖޭގަޔާ އަދި ސައުދީ އަރަބިއްޔާގަ ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ފޯރުކޮށްދޭނެ އިންތިޒާމްތައް ނުވަތަ ޚިދުމަތްތަކުގެ ވާހަކަވެސް ތިބޭފުޅުންނާ މިދަނީ ހިއްސާކޮށްލަމުން. އަދި މި ޕްރޮގްރާމް މި ޚާއްޞަކޮށްލަނީ ޙައްޖުގެ އަޅުކަމަށް ފަށާގަތުމުގެ ކުރިންނާ އަދި ފަހުންވެސް ސަމާލުކަން ދޭންޖެހޭނެ އެންމެ މުހިއްމު ކަންކަމުގެ ގޮތުން ޙައްޖާޖީން ގެންދަން ޖެހޭނެ ބައެއް ތަކެއްޗާ ހަމައެހެންމެ ޙައްޖާޖީން އަބަދުވެސް ސަމާލުކަމުގަ ހުންނަން ޖެހޭނެ ބައެއް ކަންކަމުގެ ތަފްސީލްތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަމުން ގެންދާނަން. މި ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ދެ ބޭފުޅަކު. މިގޮތުން އައިޝަތު ގާހިރު، ހެޑް އޮފް އޮޕަރޭޝަންސް، އެއަށްފަހު އިރްފާން އަންވަރު، ހެޑް އޮފް ޙައްޖު އެންޑް ޢުމްރާގެ އޮޕަރޭޝަންތަކުގެ ހެޑް ދެއްތޯ. ދެ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި ކޮންމެއަކަސް މި ޙައްޖުގެ އަޅުކަމަށް ތައްޔާރުވަމުން ދާއިރު ސަމާލުކަން ދޭންޖެހޭނެ ވަރަށް ގިނަ ކަންކަން ހުންނާނެ. މިގޮތުން ޙައްޖާޖީން ފުރުމުގެ ކުރިން އިންތިޒާމް ކުރަންޖެހޭނެ ބައެއް ކަންކަން ހުންނާނެ، ގެންދަންޖެހޭނެ ބައެއް ސާމާނުތަކާ ކުރެވޭނެ ކަންކަމާ ނުކުރެވޭނެ ކަންކަން ވެސް ހުންނާނެ. ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ. ހަމައެހެންމެ ޢުމްރާގެ އަޅުކަމާ ބަލާއިރުގަ މީ ވަރަށް ބުރަ އަޅުކަމަކަށް ވީ ހިނދު އެކަމުގަ ވެސް ސަމާލުކަން ދޭންޖެހޭނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެ. އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލާ ހިތްވަނީ ކޮބައިތޯ ޙައްޖަށް ފުރުމުގެ ކުރިން އެންމެ ފުރަތަމަ ކަމަކަށް ސަމާލުކަން ދޭންވީ މާލޭގަ ނުވަތަ ޙައްޖުގެ އަޅުކަމަށް ތައްޔާރުވުމުގެ ގޮތުން ސަމާލުކަން ދޭންވީ އެންމެ ފުރަތަމަ ކަމަކީ ކޮބައިތޯ؟ މި ސަމާލުކަން ދޭންޖެހޭ ކަންތައް ޙައްޖުވެރިންގެ ހަމަ ވަރަށް ބައިވަރު ކަންތައްތައް އެބަހުރި، ވަރަށް މުހިއްމު ކަންކަން. ދެން މިވަގުތަށް ބަލާކަމަށް ވެއްޖިއްޔާމު އަޅުގަނޑުމެންގެ ޙައްޖުވެރިން އަޅުގަނޑުމެން އިންނާނެ މިހާރު ފުރާ ދުވަސް އަންގާފަ. އެހެންވީމަ އެ ފުރާ ދުވަހުގެ ކުރިން އަޅުމެން އެބަ މާލޭގަ ބާއްވަން ތަމްރީން ބައްދަލުވުމެއް. އެހެންވީމަ ތަމްރީން ބައްދަލުވުމަށް މާލޭގަ ތިބުން އެއީ ޙައްޖުވެރިޔާ މިވަގުތު ސަމާލުކަން ދޭންޖެހޭ އެންމެ މުހިއްމު ކަންތައް. ރަށްރަށުން ވެސް އެބަ ވަޑައިގަންނަވާ ބޭފުޅުން. ދެން ރާއްޖޭން ބޭރުން ވެސް އެބަ ބައިވެރިވަޑައިގަންނަވާ ޙައްޖުގަ ރާއްޖޭން ބޭރުގަ ތިއްބަވާ ބޭފުޅުން ނުވަތަ ދިރިއުޅުއްވާ ބޭފުޅުން. ބޭފުޅުން ވެސް ވަޑައިގަންނަވަން ވާނެ މި ދަންނަވާ ތާރީހަށް މާލެ. އަދި އެ ތާރީހުގަ އަޅުމެން ބާއްވާ ބައްދަލުވުމުގަ ފިޒިކަލީ އެ ބޭފުޅުންނަށް ބައިވެރިވެވެން ވާނެ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް އޭރު ތިއްބަވަން ވާނީ މާލޭގަ. މި ސަބަބަކާ ހުރެ ޑިލޭއެއް އަޔަސް އަޅުމެންނަށް އެބަ ލިބޭ އެއީ، އަނެއް ފްލައިޓް ފުރުމުގެ ދެ ދުވަސް ކުރިން މި އޮންނަނީ ބައްދަލުވުން. އެ ބައްދަލުވުން ނިންމާފަ ޖެހިގެން އަންނަ ދުވަހު އަޅުމެން ބޭފުޅުންގެ ފޮއްޓާ ހަވާލުވާނަން. އެ ކުރިއާލާ ޕްރީ ޗެކިން ކުރުމަށްޓަކާ. އެއާ ޖެހިގެން އަންނަ ދުވަހު މި ފުރަނީ. އެހެންވީމަ އެންމެ ލަސްވެގެން އެ ތަމްރީން ބައްދަލުވުމުގަ ބައިވެރިވެވޭ ވަރަށް މާލޭގަ ހުންނަވަން ވާނެ. އެއީ އެންމެ މުހިއްމު ކަންތައްތައް. ޙައްޖާޖީންނަށް ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް ބޭނުންވާނެ މިވަރުގެ ބޮޑު އަޅުކަމަކަށް ފުރާއިރުގަ. ކޮބައިތޯ ޙައްޖާޖީންނަށް ބޭނުންވާ މަޢުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ކުރައްވާ މަސައްކަތަކީ ކޮބާ؟ އެކަމުގަ ކިހާ ވަރެއްގެ މަޢުލޫމާތުތަކެއް ފޯރުކޮށްދީފަ ވާނެތޯ؟ އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށް ޙައްޖާޖީންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުމެން އެހީތެރިން ތަމްރީން ބައްދަލުވުންތަކެއް މިހާރު ކުރިއަށް މިދަނީ. އެގޮތުން އެހީތެރިން ދީނީ ގޮތުން ކުރަންޖެހޭ ކަންތައްތަކާ، ކަސްޓަމަރ ސާވިސްއާ، ލޮޖިސްޓިކް އަދި އޭގެ އިތުރުން ފްލައިޓް ވައިސްކޮށް މަނަ އެހީތެރިން ކުރަންޖެހޭ ހުރިހާ ކަންކަމެއް ކުރަމުން މިހާރު މިދަނީ އިނގޭތޯ. ހަމަ ގައިމުވެސް އެހީތެރިންގެ އިތުރުން ހަމަ ޙައްޖާޖީންނަށް ބޭނުންވާނެ ބައެއް މަޢުލޫމާތުތައް ވެސް ހުންނާނެ. ކޮބައިތޯ އެކަމުގަ ކުރިއަށްދާ ކަންކަމަކީ؟ މިހާރު ޙައްޖާޖީންނަށް އަޅުމެން މިހާރު ދޭ މަޢުލޫމާތުތަކީ ދީނީ ގޮތުން ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކާ، ލޮޖިސްޓިކް ގޮތުން ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކާ އެކޮޅަށް ގޮއްސަ ޢަމަލު ކުރަންޖެހޭ ކަންކަމުގަ ކިޔާދެމުން ދަނީ މިހާރު. ޙައްޖާޖީން ފުރުމުގެ ކުރިން ގެންދަން ޖެހޭ ބައެއް ތަކެތި ހުންނާނެ. މި ހަމަ ގައިމުވެސް މިހާރު ފޮއްޓާ ހުރިހާ ތަކެތި ކިޓް ހަވާލުކޮށްފި. ކޮންކޮން ތަކެއްޗެއްތޯ ދާއިރުގަ ސަމާލުކަން ދީގެން ގެންދަން ޖެހޭނީ؟ މި ޙައްޖުވެރިންގެ ފޮށިތައް އަޅުމެންނާ އެބޭފުޅުން އެބަ ހަވާލުކުރޭ އެއްދުވަސް ކުރިން ދަންނަވާލެ. އެހެންވީމަ އެއްދުވަސް ކުރިން އަޅުމެންނާ މި ހަވާލު ކުރަނީ ދޫކޮށްލާ ލަގެޖެއް. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ އެކަލަ ވީލްޗެއާ ގެންގުޅޭ ބޭފުޅުން. މިސާލަކަށް މި ހަމަ ނޯމަލްކޮށް ހިނގާފަ ރާއްޖޭގަ އުޅޭއިރު ހަމަ އަޅުމެން މި އުޅެނީ ކުޑަކުޑަ އެއާޕޯޓެއްގަ. އެތާގަ ހަމަ ވަރަށް ކުޑަ ޑިސްޓެންސަކަށް ހިނގާލަން ޖެހޭނެ. އެކަމް އަނެއް އެކޮޅުގަ އުޅޭއިރުގަ ދިގު ހިނގުމެއް ހިނގަން ޖެހިއްޖެޔާ ވީލްޗެއާ ބޭނުން ނުކޮށް ނޫޅެވޭ ފަރާތެއް ވެއްޖިޔާ ހަމަ ބުއްދިވެރި ގޮތަކީ ވީލްޗެއާ ހިފައިގެން ދިޔުން މިކޮޅުން. އެހެން ވެއްޖިޔާ ހަމަ ދޫކޮށްލާ ލަގެޖާ އެއްކޮށް ވީލްޗެއާ އަޅުމެންނާ ހަވާލުކޮށްލަން ވާނެ. ދެން އެކަމަށް ސަމާލުކަން ދޭން ވާނެ. އަދި ހަމަ އެއާއެއްކޮށް އަނެއް ލަގެޖް ޕެކް ކުރާއިރުގަ މި ފުރަތަމަ އެއްދުވަސް ކުރިން އަޅުމެންނާ ލަގެޖް މި ހަވާލު ކުރަނީ. ލަގެޖަށް އިޙްރާމް ނުލުމަށް ސަމާލުކަން ދޭން ވާނެ. ދެން ތަމްރީން ބައްދަލުވުމުގަ އަޅުމެން އެބޭފުޅުންނަށް ދޭނަން ކަރުގަ އަޅާ ޙާޖީ ކާޑެއް. އެ ކާޑުގަ އިންނާނީ އެކަލަ ޓްރެކިން ޑިވައިސް ހަރުކޮށްފަ. މި ޓްރެކިން ޑިވައިސްއަކީ މި ޙައްޖުވެރިޔާ ހުރީ ކޮން ތަނެއްގަކަން، މިސާލަކަށް ހާލެއްގަ ޖެހިގެން ނުވަތަ މަގު އޮޅިގެން ނުވަތަ އެބޭފުޅަކު މި ޓެންޓަށް ނައިސް ގިނައިރު ވެގެން ވީތަނެއް ހޯދުމަށްޓަކާ އަޅުމެން މަސައްކަތް ކުރާނީ އެ ޓްރެކިން ޑިވައިސްގެ ޒަރީއާއިން. އެ ޓްރެކިން ޑިވައިސް ވީ ކޮންތާކުކަން ދެނެގަނެވޭނެ. އަޅުމެންގެ އިދާރީ ޓީމުން އަދި އަޅުމެންގެ އެކަމަށް ހާއްސަކޮށްފަ ޓީމެއް އިންނާނެ، ޓްރެއިން ވެސް ކުރަމުން މިހާރު އެދަނީ އެކުދިންތައް. އެހެންވީމަ އެ ޓްރެއިން ކޮށްފަ އިންނަ ޓީމުން ލޮކޭޓް ކޮށްލާނެ ހައްޖުވެރިޔާ ހުރި ދިމާ ގިނައިރުތަކެއް ވާކަމަށް ވެއްޖެޔާ، ނުފެނި ހަބަރެއް ނުވެ ގިނައިރުތަކެއް ވާކަމަށް ވެއްޖެޔާ. އެހެންވީމަ އެ ޑިވައިސް އަބަދުވެސް އޮންނަންވާނެ ހައްޖުވެރިޔާ އަތުގަ. ބައެއް ފަހަރު އަޅުމެންގެ ހާޖީންނަށް ވާގޮތަކީ ވުޟޫ ކޮށްލަން ނަގާފަ ތަނެއްގަ ބޭއްވެނީ. ނޫނީ ވެއްޖިއްޔާމުން އެއްކަލަ އުނދަގޫވެގެން ނަގާފަ ތަނެއްގަ ބާއްވާފަ ދެން އޭތި ނާޅާ މި އާދެވެނީ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. ދެން އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް އާއިލާގެ ފަރާތުން ވެސް މަންމަޔާ ބައްޕަ ޓްރެވެލް ކުރާ ކަމަށް ވެއްޖިއްޔާ، މަންމަޔާ ބައްޕަޔަށް ވަރަށް ބޮޑަށް އެބައި ޚިޔާލު ދޭންވާނެ އަބަދުވެސް އެ ކާޑު، އެ ކާޑުގެ މުހިއްމުކަމާ އޭތި އަބަދުވެސް އަޅައިގެން އުޅެން ޖެހޭނެކަން. ދެން މި ދެންނެވިހެން ކުރިޔާލާ ލަގެޖް ހަވާލު ކުރާއިރު، ލަގެޖަށް ލާފަ އެބަ ހަވާލު ކުރޭ އަޅުމެންނަށް ލަގެޖް. ހަވާލު ކުރީމަ ވާނެ ގޮތަކީ އަނެއްކާވެސް ހައްޖުވެރިޔާ އޭތި ވަކިވީ. ދެން އިހުރާމް ވެސް އެޔަށް ލާފަ ހަވާލު ކުރަނީ. މި ލަގެޖް އަޅުމެންނާ ހަވާލު މި ކުރަނީ. ކުރީމަ ހައްޖުވެރިޔާ އެއާޕޯޓަށް ދާނީ ޖެހިގެން އަންނަ ދުވަހު. ދާއިރުގަ ދާން ލާނެ އިހުރާމެއް ނޯންނާނެ. އެހެންވީމަ އެކަހަލަ ކަންތަކަށް ވަރަށް ބޮޑަށް ސަމާލުވެލަ ދެއްވާތި. އާއިލާގެ ފަރާތުން ވެސް ލަގެޖް ތައްޔާރު ކުރާއިރު ބައްލަވާލަ ދެއްވާތި. އިހުރާމްގެ ދެ ފޮށާ މި އޮންނަނީ. ދެ ފޮށާ ވެސް ހަމަ އަތުގަ ބާއްވާނީ އަތްމަތީ ދަބަހުގަ. ދެން ކާޑު ވެއްޖެޔާ އަބަދުވެސް ހުންނަންވާނީ އަޅައިގެން. މި އެއާޕޯޓަށް ދާއިރުގަ އިހުރާމް ހެދުމުގަ ކާޑު އަޅުއްވައިގެން ވަޑައިގަންނަވާނެ. އިތުރު އިހުރާމެއް ނަމަ ފޮއްޓަށް ލާފަ ދޫކޮށްލެވިދާނެ ދެއްތޯ؟ ދެން އަޅުގަނޑު އެކަތަ ހަމަ ފާހަގަކޮށްލާނަން. މާނަ އެކޮޅުގަ އުޅޭއިރު ހަމަ މުތައްވިފް މި ކިޔާ އަޅުމެންގެ އެޖެންޓް، ހައްޖު އެޖެންޓް އެ ދޭނަ ވަކި ހާއްސަ ކާޑެއް، ނުސުކު ކާޑު ކިޔާ ކާޑެއް. އެއަށް ވަރަށް ސަމާލުކަން ދޭން ޖެހޭނެ. ދެން އަޅުމެން މަސައްކަތް މި ކުރަނީ އެ ބޭފުޅުން މިކޮޅަށް އެބަ ރާއްޖެ ވަޑައިގަންނަވާ އެ ކާޑު ހަވާލު ކުރަން. ހަމަ މާނަކީ، މާނަ ފުރަން ދާއިރު އެ ކާޑަށް ވެސް ވަރަށް ސަމާލުކަން ދޭން. ކޮބާތަ އެ ކާޑުގެ ބޭނުމަކީ؟ އެއީ ހުންނަ، އެ ކާޑު ބޭނުމަކީ، އަނެއް ހުރިހާ އިންފޮމޭޝަން ހުންނާނެ އިނގޭތޯ. އަނެއް ހޮޓެލް ލޮކޭޝަން، މިނާ ލޮކޭޝަން، އަރަފާތު ލޮކޭޝަން، މާނައަކީ ގެއްލިއްޖެ ހާލަތެއްގަ ޕޮލިސް މީހަކަށް ވެސް އެ ލޮކޭޝަން ކިޔާދިނުމެއް ގެންގޮސްދޭން ހޮޓަލާ ހަމަޔަށް ނޫނީ މިނާ ޓެންޓާ ހަމަޔަށް. އެއީ އެ ކާޑު ބޮޑަށް ބޭނުންވާ ކަމަކީ އިނގޭތޯ. އެ ކޮން ގްރޫޕެއްގެ، އަނެއް ކޮން ބައެއްގެ ހަވާލުގަ އައިސް އުޅޭ މީހެއްކަން ދެނެގަނެވޭނެ. ދެން މިސާލަކަށް ތަނަކަށް ވެއްޓިފަ އޮތަސް ވެސް ޕޮލިސް މީހާޔަށް ސްކޭން ކޮށްލާފަ ބަލާލެވޭނެ މީނަ ގެންދަންވީ ކޮން ނަންބަރެއްގެ ޓެންޓަކަށްކަން، ހަވާލުކޮށްލަންވީ ކޮންކޮން ބަޔަކާކަން. އެހެންވީމަ ދެން އަނެއްކާ ހަރަމަށް ވެސް ނުވަދެވޭނެ އޭތި ނާޅާ. ހަރަމަށް ނުވަދެވޭނެ. ހަރަމްގެ ޕޮލިސް ބަލާނެ އެއްކަލަ ވިސާ، އެމީހުން އޭތި ސްކޭން ކޮށްލާފަ ބަލާލާނެ މީހާ ސައްހަ ވިސާއެއްގަ ވަންނަން އުޅޭ މީހެއްތޯ. އެހެންވީމަ އެ ކާޑު ނެތިއަކާ ނުވަދެވޭނެ. އިރްފާން އެ ބުނެލިހެން ނުސުކް ކާޑު އެ އަޅުމެން ތަންކޮޅެއް ބޮޑުކޮށް އިންނަ ނުސުކު ކާޑު. އެހެންވީމަ ނުސުކް ކާޑާ އަޅުމެން މި ދޭ ހާޖީ ކާޑާ މި ދެ ކާޑު ހަމަ އެއްގޮތަކަށް ވެސް ކަރުން ނަގައިން ނުވާނެ. ދެން އަޅުމެންގެ ބައެއް އެހީތެރިން ހަމަ ކިޔާދޭއިރުގަ ކިޔާދޭނެ ފެންވަރަން ވެސް ނުނެގިއްޔާ ރަނގަޅީ. އެހާވެސް މުހިއްމު ކާޑަކަށް ދެއްތޯ އެ ކާޑު ވެފަ މި ވަނީ. ދެން ކޮންމެއަކަސް ހަމަ އެހީތެރިންގެ ވާހަކަ ފާހަގަކުރައްވައިފި. ކޮބާތޯ އެހީތެރިންގެ މައިގަނޑު ދައުރަކަށް ވާނެ އަދި އެހީތެރިންގެ ފަރާތުން ހައްޖާޖީންނަށް މި ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތަކީ ރަނގަޅު ހައްޖާޖީންނަށް ފޯރުކޮށްދޭ ޚިދުމަތް، ކޯޕަރޭޝަނުން ފޯރުކޮށްދޭ ޚިދުމަތަކީ ފަސޭހަ ޚިދުމަތަކަށް ހެދުމަށް ކުރައްވާ މަސައްކަތަކީ ކޮބާތޯ؟ މިހާރު އެންމެ ފުރަތަމަ އެހީތެރިން މިކޮޅުން އަނެއް ފުރުމު ކުރިން ވެސް ދެންނެވި ފަދައިން ހަމަ ތަމްރީން ބައްދަލުވުންތަކެއް ބާއްވަން މިދަނީ. އެއީ ކަށަވަރުކުރަން ބޭނުންވަނީ ހައްޖުވެރިންނަށް މި ދެނީ ރަނގަޅު ހިދުމަތެއްތޯ ނޫނީ، މި ހައްޖުވެރިން އުފާވާ ކަހަލަ ހިދުމަތެއްތޯ މި ދެވެނީ ބެލުމަށްޓަކާ، ކަށަވަރުކުރުމަށްޓަކާ މިކޮޅުން ފުރަތަމަ ދުރާލާ ތަމްރީން ބައްދަލުވުންތަކެއް ބާއްވައިގެން އަދި އެކޮޅަށް ގޮސް ވެސް ހަމަ ކޮންމެ ދަތުރެއް ފެށުމުގެ ކުރިން ވެސް ހަމަ ބައްދަލުވުންތަކެއް ބާއްވައިގެން ކުރިއަށް ގެންދާނީ. އިނގޭތޯ؟ ދެން އެގޮތުން ހަމަ އެންމެ ބޮޑުކޮށް އިސްކަން މިދެނީ ހަމަ ކަސްޓަމަރ ސާވިސް، ހައްޖުވެރިންނަށް މުއާމަލާތު ކުރާނެ ގޮތް ހަމަ އެހީތެރިންނަށް ކިޔާދީ އެ ކަންތައްތައް މި ކުރިއަށް މިދަނީ. އިނގޭތޯ؟ މި ހަމަކަމެސް ސިލްސިލާ ބައްދަލުވުންތަކެއް ބާއްވައިގެން އެ މައުލޫމާތު މި ފޯރުކޮށްދެމުން މިދަނީ. ދެން ފާހަގަކުރައްވާފި ރަށްރަށުގަ ތިބޭ މީހުން ވެސް އައުމުގެ ވަކި ތާރީޚުތަކެއް ކަނޑައަޅުއްވާފަ އޮތްކަން. ކޮބާތޯ ފުރުމުގެ ކުރިން ފުރުމަށް ވާންޖެހޭ ކުރަންޖެހޭ އިންތިޒާމްތައް ހަމަކަމެސް މާލީ ސަރަހައްދުގަ ތިބޭ ބަހުގެ ޚިދުމަތް ވެސް އެބަ ފޯރުކޮށްދޭ. ކޮބާތޯ އެ ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ އިންތިޒާމެއް އޮތް ގޮތަކީ ކިހިނެއްތޯ އެ ޚިދުމަތް އޮންނާނީ؟ މި ހައްޖުވެރިން ފުރުމުގެ އިންތިޒާމްތައް މި ހަމަޖައްސަނީ ހަމަ އެހެން އަހަރުތަކެކޭ ވެސް އެއްފަދައިން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން. ދެން އެބޭފުޅުން އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް މި ކުރައްވަނީ. އަދި އެހެނިހެން ޕޮލިސް، މި އެމްއެންޑީއެފް، އެޗްޑީސީ، އެމްޓީސީސީ މި ހަމަ ވަރަށް ގިނަ މުއައްސަސާތަކެއް ގުޅިގެން މި ހިދުމަތް މި ފޯރުކޮށްދެވެނީ. ހަމަ ވަރަށް ބޮޑު ހިދުމަތެއް އެއީ. މީގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެފަ މި އޮންނަނީ ހައްޖުވެރިޔާޔަށް ގަޑިއަށް އެއާޕޯޓަށް ދެވުން. އެހެންވީމަ، ޙައްޖުވެރިން ރަށްރަށުން ވަޑައިގަންނަވާ ބޭފުޅުން ހާއްސަކޮށް ވާނެ މިހާރު އަޅުމެން ވާނެ ޙައްޖުވެރިންނާއެކު ޓެލެގްރާމް ގްރޫޕެއް ހަދާފަ، އެ ގްރޫޕަށް ވާނެ ހިއްސާ ކޮށްލާފަ އޮންލައިން ފޯމެއް. އެ ފޯމް ފުރިހަމަ ކޮށްލީމަ އެބަ ލިބޭ މައުލޫމާތުތަކެއް. މި އަނެއް ޙައްޖުވެރިޔާ ރަށަކުން އަންނަ ކަމަށް ވިޔަސް އައިސް މާލޭގަ ހުންނާނީ ކޮން އެޑްރެހެއްގަތޯ ނުވަތަ ހުޅުމާލޭގެ ކޮން ހިސާބެއްގަތޯ، މާލޭގެ ކޮން ހިސާބެއްގަތޯ. އެމީހާ އެ ހިސާބުން އަނެއް އެ ދުވަހު އެއާޕޯޓަށް ދިޔުމަށްޓަކާ އަރާނީ ކޮން ބަސް ސްޓޭޝަނަކުންތޯ ބަހަށް. އެ މައުލޫމާތު ދެނެގަނެވުނީމަ އެތަނަށް ފޮނުވަން ޖެހޭ ބަހުގެ އަދަދު އެބަ އިނގޭ. އެހެންވީމަ ދެން ހަމައެއާއެކު އާއިލާގެ ފަރާތެއް ދަތުރުކުރާ ކަމަށް ވެއްޖެއްޔާ އާއިލާގެ ފަރާތަށް ވެސް ހަމަ އެބަ ފުރުސަތު ދެވޭ. ޙައްޖުވެރިޔާއެކު އެއް އެހީތެރިޔާ އެބަ އެރޭ އެއް ބަހަކަށް، ޙައްޖުވެރިޔާ އިންނަ ބަހަށް. ދެން މިސާލަކަށް އާއިލާގެ ފަސް ބޭފުޅުން ހަ ބޭފުޅުން ދާ ކަމަށް ވެއްޖެއްޔާ ހަމަ ފަހަތުން އަންނަ ބަހަށް އަރައިގެން ދެވޭނެ. އެހެންމަ މި މައުލޫމާތު ފުރިހަމަ ކޮށްލަން ވާނެ ހުރިހާ ޙައްޖުވެރިން ވެސް. އޭރުން އިނގޭނީ ކިހާ އަދަދެއްގެ ބަހެއްކަން ބޭނުން ކުރަން ވެސް މި ޖެހެނީ. ދެން އެ މިސާލަކަށް ޕްރައިވެޓް މި ޓްރާންސްޕޯޓެއްގަ ދާން ބޭނުންވަނީ، އަމިއްލަ ކާރެއްގަ ނުވަތަ މި ޓެކްސީއެއްގަ ދާން ބޭނުންވާކަން ވެއްޖެއްޔާ އެ މައުލޫމާތު ވެސް ވާނެ ހިއްސާ ކޮށްލަން. އޭރުން އެއްކަލަ އަދަދުތަކަށް މި އެ މައުލޫމާތު ކުރިޔާލާ ހިއްސާވެފަ އިނދެއްޖެއްޔާ ކިތައް ބަސްކަން ފޮނުވަންވީ އިނގޭނެ. ދެން އަދި ޕޮލިހުންނަށް ވެސް އެދުވަހުގެ ޓްރެފިކް ކޮންޓްރޯލާ ކަންތައްތައް މެނޭޖް ކުރަން ފަސޭހަވާނީ އެ މައުލޫމާތުތަކުގެ މައްޗަށް ބަރޯސާވެ ތިބެގެން. އެހެންވީމަ މި ޕްރައިވެޓް ކިތައް އުޅަނދު ނިކުމެ އުޅޭނެ ކަމާ، އެއާޕޯޓަށް އެގަޑީގަ ވަންނާނީ ކިތައް ކާރު ކަމާ، އެކަހަލަ މައުލޫމާތުތައް ވެސް އެ ބޭފުޅުންނަށް ދެނެގަނެވޭނެ ކުރިޔާލާ އެ މައުލޫމާތު ދިނީމަ. އެކަ ކިޔޫގަ ނުޖެހި ނުވަތަ މި ތޮއްޖެހުން ކުޑަކޮށްގެން ޚިދުމަތް ވީހާވެސް އަވަހަށް ގަޑިއަށް ފްލައިޓަށް ދެއްތޯ ފޯރުކޮށްދެވޭނެ ގޮތަށް ކަންކަން މިވަނީ އިންތިޒާމް ކޮށްފަ. ކޮންމެއަކަސް ހަމަ ޙައްޖުގެ ކަންކަން އިންތިޒާމް ކުރުމުގަ ޓީމްތަކެއް އެބަ ހަރަކާތްތެރިވޭ. އެޑްވާންސްކޮށް ވެސް އަޅުގަނޑު ހިތުން އެއްބަޔަކު އެބަ ދަތުރު ކުރާނެ ކަން. ކޮބާތޯ އޭގެ ބޭނުމަކީ އަދި ކިހިނެއްތޯ އެކަން އޮތް ގޮތަކީ؟ އެޑްވާންސް ޓީމްގެ ބޭނުމަކީ ޙައްޖާޖީން އެކޮޅަށް ދިޔުމަށްޓަކާ ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއް. މާނައަކީ ހޮޓާ، މިނާ، އަރަފާތް. މި ހުރިހާ ތައްޔާރު އެކަމުގެ އިދާރީ ގޮތުންނާ ދެން ހުރި ކަންކަމުން ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއް ވުމަށްޓަކާ އަސްލު އެޑްވާންސް ޓީމް މިދަނީ. އެންމެ ފުރަތަމަ ކަމަށް އެޑްވާންސް ޓީމް ގޮއްސަ ހޮޓާ ހަމަ އެންމެ ރަނގަޅަށް ޗެކް ކުރާނެ ރޫމްތަކާ، މެސް ރޫމާ، ކޮފީ ޝޮޕާ މި ހުރިހާ ތަންތަން ޗެކް ކުރާނީ. ހާއްސަކޮށް ކޮޓަރިތައް އިނގޭތޯ، ކޮޓަރިތައް މި ޗެކް ކުރަނީ ޙައްޖާޖީންނަށް ސާފު ތާހިރު ތަނެއްގެ ގޮތުގަ ބެލެހެއްޓުމަށްޓަކާ. ދެން ހަމަ ކޮފީ ޝޮޕް، މި ކަސްޓަމަރ ސާވިސް، މި ހުރިހާ ތަންތަނަށް ހަމަ ރަނގަޅަށް ޗެކް ކުރުމަށްފަހު، ދެން އެތަންތަނަށް ބޭނުންވާ ހުރިހާ ސާމާނެއް ހަމަކޮށްފަ، ދެން ހާއްސަކޮށް ހަމަ ބަދިގެ މެސް ރޫމް، މި ހަމަ ޙައްޖާޖީން އަންނަ ދުވަހު އަނެއް ކެއުން ތައްޔާރު ކުރުމަށްޓަކާ އެކަން ތައްޔާރު ކުރާނެ އިނގޭތޯ. ދެން މިނާއަށް ގޮސް މިނާ ޓެންޓުތައް ބަލާ ކިހިނެއްތޯ ހުރީ ޗެކް ކުރާނެ. އެއާޕޯޓުގަ ހަމަ އާންމު ގޮތެއްގަ ވަރަށް ބޮޑަށް ތޮއްޖެހޭ މި ފުރާ ދުވަހު. ކޮބާތޯ އެތަން އެއާޕޯޓުގެ އިންތިޒާމްތައް ފަހިކޮށްދިނުމަށްޓަކާ، ފަސޭހަކުރުމަށްޓަކާ މި ކޮށްފައިވާ މަސައްކަތްތަކަކީ؟ މިފަހަރު މި ފްލައިޓްތައް ހުރިގޮތުން ހަމަ ވަރަށް ކައިރި ކައިރި ޖެހި ޖެހިގެން އެބަހުރި ފްލައިޓްތައް. އެހެންވީމަ ދެން މި އަޅުމެން އެމްއޭސީއެލްއާ އެކު ވެސް މިދަނީ މަސައްކަތްތަކެއް ކުރަމުން. ދެން އެބޭފުޅުން ވަރަށް ބޮޑަށް މި އެހެންވެގެން އަސްލު ޙައްޖުވެރިންނަށް ވެސް ޢުމްރާވެރިންނަށް ވެސް އެ އިންނަނީ ކުރިޔާލާ ޕްރީ ޗެކިންއެއް ކުރެވޭނެ އިންތިޒާމް ހަމަޖައްސާފަ. އެ ބޭފުޅުން އެތަނަށް ފޮށި ހިފައިގެން ގޮއްސަ މި އަދި އާއިލާޔާ ސަލާން ގަލާންކޮށް ފޮޓޯ ނަގާ ކަންތައް ކޮށްފަ ޗެކިން ކުރަން ފޮށި ހިފައިގެން ވަދެއްޖެ އަދި އިތުރު ތަކުލީފްތަކަކާ ދިމާވެ އިތުރަށް ޑިލޭވެގެން ދާ ފަހަރު ހަމަ ގިނައީ. އެހެންވީމަ ކުރިޔާލާ ޗެކިން ކޮށްފަ އިނދެއްޖެ ކަމަށް ވެއްޖިއްޔާ ފޮށިތައް އިންނާނެ ނަގާފަ. ދެން އެ ބޭފުޅުން އަތްދަބަސް ހިފައިގެން ހަމަ އެ ދާގޮތަށް ގޮއްސަ ފޮޓޯ ނަގާ ބޭފުޅުން ފޮޓޯ ނަގާފަ ހަމަ އެތެރެއަށް ވަންނާނެ. ދެން މި ފާހަގަކޮށްލަން ޖެހޭ އެންމެ ފަހު ފްލައިޓް އޮތީ ހުކުރު ދުވަހެއްގަ. އެހެންމަ އެ ފްލައިޓް ފުރުމަށް މިވަގުތު ގަޑި ލިބިފައި އިނީ 3 ގަޑި 20. އެހެން ޗެކިން ސްޓާޓް ކުރާނެ ގާތްގަނޑަކަށް މި 1 ޖަހަންވާއިރަށް ބޯޑިން ގޭޓަށް ވައްދާނެ އަޅުގަނޑަށް ހީވަނީ މިދިޔަ އަހަރުތަކަށް ބަލާ ކަމަށް ވެއްޖިއްޔާ. އެހެންވީމަ އެގަޑިއަށް ވައްދާ ކަމަށް ވެއްޖިއްޔާމު ހުކުރު ގަޑިއާ ހަމަ ވަރަށް ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް މި ލިބެނީ ހުކުރު ނިންމާފަ އަންނަ. ދެން އިސްލާމިކް މިނިސްޓްރީއާ އެމްއޭސީއެލްއާ ގުޅިގެން މިވަގުތު އެބަ ގެންދޭ ހަމަ އިންތިޒާމްތަކެއް ހަމަޖައްސަމުން، ނުވަތަ ހަމަޖެއްސުމުގެ މަސައްކަތްތަކެއް ކުރަމުން އެ ދަނީ އެއާޕޯޓުގެ ބޭފުޅުންނަށް މި ހުކުރު ކޮށްލެވޭނެ އިންތިޒާމްތައް ހަމަޖައްސާދީ، ހަމަ މި ހުރިހާ ޙައްޖުވެރިން އެއްކޮށް އެތާގަ ހުކުރު ކޮށްލާފަ އެނބުރި އައިސް މި ވީހާވެސް އަވަހަކަށް ގޭޓަށް ވަދެ ޗެކިން ކުރުމުގެ މަސައްކަތް ކުރެވޭތޯ. އެއާޕޯޓަށް ދިޔުމުގަ ނުވަތަ އެއާޕޯޓަށް ދާއިރުގަ އާއިލާގެ ވަރަށް ގިނަ ބަޔަކު ދަތުރު އެބަ ކުރޭ ނުވަތަ އެބަ ދޭ ފުރުވަން. ވަކި ޚާއްޞަ ކަމެއް އެބައޮތްތޯ ސަމާލުކަން ދޭން ޖެހޭނެ؟ މި ވީހާވެސް ބޮޑަކަށް ހަމަ ކުރިޔާލާ ދިޔުން އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އެއީ މި ހަމަ އިނގިވަޑައިގަންނަވާނެ މި ޙައްޖުވެރިން ޢުމްރާވެރިން ފުރުވަން ދާ ބޭފުޅުންނަކީ އެތަނަށް ގޮއްސަ ސަލާން ކޮށްލާ ހަމަ ފޮޓޯ ނަގާ ކަންތައް ކޮށްލަން ބޭނުންވާނެ ބޭފުޅުން. އެދުވަހު ސޯޝަލް މީޑިއާގަސް ގިނަވާނީ އެކަހަލަ ފޮޓޯތައް. އެހެންވީމަ، އެކަމަށް އަޅުމެން އެއީ އަޅުމެން އެންމެން އާއިލާ އެއްވެގެން ކުރާނެ ކަމެއް ވެއްޖިއްޔާމު، ހަމަ އާއިލާއިން ވާނެ ކުރިޔާލާ ދާން އެތަނަށް. ކުރިން ގޮއްސަ ހައްޖުވެރިޔާއާ އެއްކޮށް އެ ހަމަ އެއްކޮށް އެ ހޭދަކުރާ ވަގުތު ނިންމާފަ ހަމަ އެނައުންސްމަންޓެއް ދޭނެ އެމްއޭސީއެލުން ހައްޖުވެރިން މިހާރު މި ގޭޓުން ވަންނާށޭ އެތެރެއަށް. ހަމަ ބުނުމާއެކު ވަޑައިގަންނަވާނީ ހައްޖު ކޯޕަރޭޝަންގެ މޭޒަށް. ހައްޖު ކޯޕަރޭޝަންގެ މޭޒެއް ބެހެއްޓިފަ ހުންނާނެ މި ބޯޑިން ގޭޓާ ދިމާލަށް. އެއީ މިހާރު ވެއްޖިއްޔާމު އިންފޮމޭޝަން ކައުންޓަރު ކައިރީގަ އަޅުމެން ބައިންދާނެ ހައްޖު ކޯޕަރޭޝަންގެ މޭޒެއް. އެ މޭޒުގަ ހައްޖުވެރިންނަށް ހައްޖުވެރިންގެ މި ޕާސްޕޯޓު އެބޭފުޅުންގެ ބޯޑިން ކާޑާ އެއްކޮށް މި ތައްޔާރުކުރެވިފަ މޭޒުގަ ބެހެއްޓިފަ ހުންނާނެ. އަޅުމެންގެ އެހީތެރިން އެތާގަ ހަރަކާތްތެރިވަމުން ދާނެ. ހައްޖުވެރިޔާއަށް ޕާސްޕޯޓު ދިއްކޮށްލާނެ. ދިއްކޮށްލީމަ މި ހިފައިގެން އެތެރެއަށް ވަންނާނެ. މި އެނައުންސްމަންޓް ދޭއިރަށް ވީހާވެސް އަވަހެއް ކޮށްލައިގެން އެތެރެއަށް ވަދެވޭތޯ ބަލަންވާނެ. އޭރުން ތޮއްޖެހުން ކުޑަވާނީ ވެސް. އޭރުން ދެން މި ދެން ފަހަތުން އެ އަންނަ ބަޔަކަށް ވެސް ނުވަތަ އެކަލަ ގަޑިޖެހިގެން އާދެވޭ ކަހަލަ މީހަކަށް ވެސް ވީހާވެސް އަވަހަށް އަޅުމެންނަށް ހިދުމަތް ހޯދާ ދެވޭތޯ ނުވަތަ އެމީހާގެ ހަބަރު ބަލާލަން ވެސް ފަސޭހަވާނީ އޭރުން. ދެން ވީލްޗެއާގަ ދާ މީހުން ވެއްޖިއްޔާމު ހަމަ މީކަ ގޮނޑީގަ ނޫނީ ނޫޅެވޭ ބޭފުޅުން، ދިގު ހިނގުން ނުހިނގޭ ބޭފުޅުން ވެއްޖިއްޔާ ކުރިޔާލާ އަޅުމެންނަށް އަންގަން ވާނެ ވީލްޗެއާއެއް ބޭނުން ވާނެކަން. އެއީ ފްލައިޓުން ނުވަތަ މި އެއާޕޯޓުން މި ދޫކުރާ ވީލްޗެއާއަކީ ކުރިޔާލާ ބުކް ކުރެވިފަ އިންނަން ޖެހޭ ވީލްޗެއާއެއް. އެހެންމަ ހައްޖު ކޯޕަރޭޝަނަށް އެ މައުލޫމާތު ކުރިޔާލާ ދިނީމަ ހައްޖު ކޯޕަރޭޝަނުން އެއާލައިންއާ ވާހަކަ ދައްކައިގެން ޖިއްދާއަށް ފްލައިޓް ލޭންޑް ކުރާ ގަޑީގަ އެބޭފުޅުން ބަލާ އެއާޕޯޓަށް އަންނާނެ އެއާޕޯޓްގެ ވީލްޗެއާ ދުއްވާ ކުދިން ވީލްޗެއާ ހިފައިގެން. އެހެން ނޫނިއްޔާމު އެއްކަލަ ފަޔަށް ތަދުވާ ދައްތައެއް ގޮވައިގެން ހަމަ ވަރަށް ދިގު ހިނގުމެއް ހިނގަން ޖެހޭނެ، ވަރަށް ހާލުގަ އެތަނުން ވީލްޗެއާ ނުވެސް ލިބޭނެ ގަޑިއަކު. އެމަ ކުރިޔާލާ އެ އިންފޮމޭޝަން ވެސް ދޭންވާނެ. ދެން ނުހިނގޭ ބޭފުޅުން ވެއްޖިއްޔާމު އެކަލަ ބަހަށް އަރާއިރުގަ، ބަހުގެ މައުލޫމާތު ދޭއިރުގަ ވެސް، ވީލްޗެއާއެއްގަ އުޅޭ ބޭފުޅެއް ވެއްޖިއްޔާ ނުވަތަ ހާއްސަ އެހީއެއް ބޭނުންފުޅުވާ ބޭފުޅެއް ވެއްޖިއްޔާ އެ މައުލޫމާތު ފިލް ކޮށްލަންވާނެ. އޭރުން ރެޑް ކްރެސެންޓްގެ ބޭފުޅުން ރެޑް ކްރެސެންޓްގެ އެމްބިއުލާންސްގަ ވަޑައިގަންނަވާނެ. ގޮއްސަ ކުދި ގޯޅިތަކަށް ބަހަކަށް ނުވަދެވޭނެތާ. އެހެންމަ ކުދި ގޯޅިތަކަށް ވެސް ކައިރިކޮށްލައިގެން އެތަނުން މީހާ ނަގައިގެން އައިސް ބަހަށް އަރުވާނީ. މި ކޮންމެއަކަސް ހަމަ ސައުދީ އަރަބިއްޔާގެ ހުންނާނެ އިންތިޒާމްތަކެއް މި ދެންނެވީ ހަމައެކަނި ހޮޓާ އެކަންޏެއް ނޫން، ހުންނާނެ ދަތުރުތަކާ ދެއްތޯ ލޮޖިސްޓިކަލީ އިތުރު އިންތިޒާމްތައް މިނާގެ ޓެންޓުތަކުގެ އިންތިޒާމްތައް ވެސް ހުންނާނެ. ކޮބާތޯ އެކޮޅުގަ މިހާރު ވާންޖެހޭ ތައްޔާރީތަކާ ކުރަންޖެހޭ މަސައްކަތްތަކުގެ އިންތިޒާމްތައް ހުރި ގޮތަކީ؟ މިހާރު އަނެއް އެންމެ ފުރަތަމަ ކަމަކަށް މި މިނާގެ ތައްޔާރީތައް މިހާރު ކުރިއަށް ދަނީ. މިނާ އަރަފާތު ޓެންޓުތައް ތައްޔާރު ކުރުމަށްޓަކާ މުތައްވިފްގެ މީހުން ހަމަ ކުރިއަށް ދަނީ ހަމަ އެކަމު. އިނގޭތޯ ދެން ވާނެ ހޮޓާ ވެސް ހަމަ މިހާރު ސާފު ތައްޔާރު ކޮށްފަ މިހާރު ހޮޓާ ވެސް ތައްޔާރަށް ހުރީ. އިނގޭތޯ. ދެން ވީހާވެސް ފަސޭހަ ޚިދުމަތެއް ފޯރުކޮށްދިނުމަށްޓަކާ ކޮބައިތޯ ކުރެވޭ ކަމަކީ، މީގެ ކޮންމެ އަހަރެއްގެ ތަޖުރިބާއެއްގެ އަލީގަ އިތުރު ޚިދުމަތްތައް ނުވަތަ އިތުރު ފަސޭހަތަކެއް ހުންނާނެ ދެއްތޯ؟ އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ ހޮޓާ އެ ބުނެ ހަމަ މައްކާގަ މި ތިބޭ ދިވެހިން ތިބޭ ހޮޓަލަކީ ރަނގަޅު ހޮޓަލެއް ކަމުގެ ހިދުމަތްޓަކާ ހަމަ އަހަރުން އަހަރަށް މިދަނީ ތަރައްގީ ކުރަމުން މިދަނީ. އެގޮތުން ދެން ދެވަނަ ކަމަކަށް ބަލާއިރު މިނާގަ އަސްލު ދޭ ކެއުމަކީ އެއީ އަރަބި ކެއުމަކަށް ވާތީވެ، ހަމަ މިދިޔަ އަހަރުން ފެށިގެން ހަމަ މިދަނީ ދިވެހި ކެއުން ތައާރަފް ކުރަމުން. ހަމަ މި އަހަރުވެސް ހަމަ އެގޮތަށް، ކުރިއެކޭ އެއްގޮތަށް ހަމަ މި އަހަރުވެސް ހަމަ ދިވެހި ކެއުން ލިބިގެން ދާނެ. ކޮންމެއަކަސް ހަމަ މި ފަސޭހަ އިންތިޒާމްތަކަކަށް ދެއްތޯ މި ވީހާ އުމުރުން ދުވަސްވީ މީހުން ވެސް ދާނެ، ބަލި މީހުން ވެސް ދާނެ ދެއްތޯ، ހަމައެހެންމެ މި ޒުވާނުން ވެސް ދާނެ. ކޮބާތޯ މި ބަލި މީހުންނަށް ވަރަށް ހާއްސަ އަޅާލުމެއް އޯގާތެރިކަމެއް ނުވަތަ މި އެހީތެރިކަމެއް ބޭނުންވާނެ އެފަރާތްތަކަށް ތިބޭފުޅުންގެ އިންތިޒާމްތައް ނުވަތަ އެކަމަށް އޮތް ފަސޭހަކަމަކީ ކޮބާތޯ؟ މި އަޅުންމެންނާ އެއްކޮށް ދަތުރުކުރާ ހައްޖުވެރިން، ދެން އުމްރާވެރިން ވެސް ހަމަ މި ހިމެނޭނެހެން، ހާއްސަކޮށް ހައްޖަށް އަޅުންމެންނާއެކު ދަތުރުކުރާ ކޮންމެ ފްލައިޓަކާ އެއްކޮށް ދަތުރުކުރާނެ ޑޮކްޓަރަކާ ނަރުހުންގެ ޓީމެއް. ދެން މުޅި ހައްޖުވެރިންގެ 1000 ހައްޖުވެރިންނަށް ބަލާކަމަށް ވެއްޖެއްޔާ، 1000 ހައްޖުވެރިންގެ ޚިދުމަތުގަ ހާއްސަ ޑޮކްޓަރެއް، އެ އެތެރެހަށީގެ ހާއްސަ ޑޮކްޓަރެއް ހަރަކާތްތެރިވާނެ. އަދި އޭގެ އިތުރުން މެޑިކަލް އޮފިސަރުންގެ ތިން ޑޮކްޓަރުން އެބަ ހަރަކާތްތެރިވޭ. މިބޭފުޅުންނަކީ މި ހައްޖުވެރިންނަށް ދިމާވެދާނެ އިމަޖެންސީ މެޑިކަލް ހާލަތްތަކެއް ވެއްޖެއްޔާމު ހުރިހާ ހާލަތަކަށް ތައްޔާރުވެގެން ތިއްބަވާނެ ބޭފުޅުން. ދެން ފަސް ނަރުހުން އެބަ ހަރަކާތްތެރިވޭ ޑޮކްޓަރުންނާ އެއްކޮށް އެ ހިދުމަތް ފޯރުކޮށްދިނުމަށް. ދެން މިއަދާ ހަމަޔަށް އައިއިރުގަ އަޅުމެން ވާނީ ހުރިހާ ހައްޖުވެރިންގެ މެޑިކަލް ހަދުވާފަ. އެހެންމަ އެބޭފުޅުންގެ މެޑިކަލް އަޅުމެން އަތުގަ އެބަހުރި މިހާރު. މެޑިކަލްގެ ޒަރީއާއިން އަނެއް މެޑިކަލް ޓީމަށް އެބަ ދެނެގަނެވޭ ކޮން ބައެއްކަން ސީރިއަސް ހާލަތުގަ ތިބީ ނުވަތަ މި ފުރާނަ ނުރައްކާވެދާނެ ފަދަ ބަލި ތަހައްމަލް ކުރާ ފަރާތްތަކަކީ ކޮބާކަން ނުވަތަ މި އެކަހަލަ ކަމެއްގަ ފަސޭހައިން ގޮސްދާނެ ބޭފުޅުންނަކީ ކޮބާކަން ދެނެގަނެވޭ އެބަ. އެހެންމަ އެ މައުލޫމާތުތަކާ އެއްކޮށް މި ދަތުރު ކުރަނީ. އެހެންވީމަ މި މިނާގަ ވެސް އެކަހަލަ ހާލަތެއް ދިމާވެއްޖިއްޔާމު، އެޔަށް އެބަ މި އެޓެންޑްވާން ފަސޭހަވެގެންދޭ. ދެން މިފަހަރު އެއަށްވުރެ ވެސް އިތުރަށް ހިދުމަތްތަކެއް އެބަ ދެވޭ. އެއީ. މި މިނާގެ ހަމަ މި މަސައްކަތް ކުރަނީ ހަމަ ކުޑަކުޑަ ކްލިނިކެއް ގާއިމް ކުރުމަށްޓަކާ. އަރަފާތުވެސް ހަމަ އެގޮތަށް ކުޑަ ކުޑަ ކްލިނިކެއް ގާއިމްކުރުމަށް މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އަދި ހަމަ ފާހަގަކޮށްލާނަން ހަމަ ހޮޓަލުގަވެސް ހަމަ އަނެއް މެޑިކަލް ހިދުމަތް ދެވޭނެ ބަލިވީމަ ހަމަ ޑޮކްޓަރ ދައްކާ ހާއްސަ ކްލިނިކެއް ގާއިމްކޮށްފަ އިންނާނެ ހޮޓަލުގަވެސް. އަޅުގަނޑު ހިތުން ހަމަ މި ތިބޭފުޅުން މި އުމްރާގެ އަޅުކަމުގެ ގޮތަށް ހަމަ ހައްޖުގަވެސް ހަމަ އަޅުގަނޑު ހިތުން މި ރާއްޖޭގަ އާއްމުގޮތެއްގަ އަޅުމެންގެ ރަހަތަކާ ހަމަ އެހެންމެ އަޅުމެންގެ ދިރިއުޅުމުގެ އާދަކާދައިގަ މި ހުންނަ ކަންކަން ވަރަށް ބޮޑަށް މި އެކޮޅުގަވެސް ދެވޭ ގޮތަށް އެބަ އިންތިޒާމު މިދަނީ ކޮފީއާ އަދި ހަމަ އެހެންމެ އެނޫން ވެސް ކަންކަން ކޮބާތޯ އެ އިންތިޒާމްތަކަކީ ލިބެން ހުންނާނެ އެފަދަ؟ އަޅުމެން މިހާރު މިދަނީ ސޯ ގާނެ ވަރަށް ދުރަށް ދެން ދޯ. ދާއިރު ސޯ ހަމަ މިދެވެނީ ގާނެ 20 ނުވެ 20އަކަށް ދުވަހަށް މިދަނީ ހަމަ ގައުމާ ދުރަށް. ދެން އަޅުމެން ހަމަ ބޮޑަށް މި މަސައްކަތް ކުރަނީ ހަމަ ދިވެހި ރަހަތައް ހަމަ އެކޮޅުގަ ލެއްވޭތޯ. ހަމަ މިކޮޅުން ހަމަ އެއްކަލަ މިބުނެ އެހެން ދިވެހި ވަންތަ ތެލިފަތް ރިހާކުރު މިކަހަލަ އެއްޗެހި ހަމަ ހިފައިގެން މިދަނީ އެކޮޅަށް ގޮސް ހަމަ ހައްޖުވެރިންނަށް އިހުސާސް ކޮށްދޭން ބޭނުންވަނީ ހަމަ އަމިއްލަ ގައުމުގައި މި އުޅެވޭނެ ދޯ. އެކަހަލަ ގޮތަކަށް އިހުސާސް ކޮށްދިނުމަށްޓަކާ ހަމަ ދިވެހި ރަހަތައް ލެއްވުމަށްޓަކާ ހަމަ ދިވެހި ކައްކައިން ވެސް ހަމަ އެކޮޅަށް ގޮސް ހަމަ ދިވެހި ކެއުން ލިބިގެން ދާނެ އިނގޭތޯ. ކޮންމެއަކަސް ހަމަ މި ސައުދީގަ އުޅޭ ވަގުތުތަކުގަ ކޮބާތޯ ސަމާލުކަން ދޭން ޖެހޭ ކަމަށް މިހާރު ފާހަގަކުރައްވާ މިކޮޅުން ފުރުމުގެ ކުރިން ސަމާލުކަން ދޭންވީ ބައެއް ކަންކަމާ ފޮށި ތައްޔާރު ކުރާ ސަމާލުކަން ދޭންވީ ކަންތައްތައް ދެއްތޯ. ދެން ގިނަ ވަގުތު ދުވަސްތައް މި ހޭދަކުރަނީ ސައުދީ އަރަބިއްޔާގަ މައްކާގަ އަދި ބައެއް ދުވަސްތައް މަދީނާގަ ދެއްތޯ މި ހޭދަކުރަނީ. ކޮބާތޯ އެ ދުވަސްތަކުގެ ތެރޭގަ ހައްޖާޖީންގެ އަމަލުތައް ހުންނަން ޖެހޭނެ ގޮތަކީ މި ތިބޭފުޅުންނަށް މި އެއްތަނުން އަނެއްތަނަށް ހައްޖާޖީން ގެންދިއުމުގަ މި ކޮންމެއަކަސް މި ފަސޭހަ ވާނެ ގޮތަކަށް އިންތިޒާމްތައް ކުރާނެ. މި އެންމެ ހައްޖާޖީއަކު ދޫކޮށްލާފަވެސް ތިބޭފުޅުން ވަޑައެއް ނުގަންނަވާނެ. އެހެންވީމަ ކޮބާތޯ އެކަމުގަ މި ސަމާލުކަން ދެއްވަން ޖެހޭނެ ކަންތައްތަކީ ތިބޭފުޅުންނަށް ފަސޭހަކޮށްދިނުމަށްޓަކާ؟ ދެން މި މާލެއިން ފުރައިގެން ދާ ހިސާބު، މާލޭ އެއާޕޯޓުން އަޅުންމެންނާ ހައްޖުވެރިޔާ ހަވާލުކުރާ ހިސާބުން ހައްޖުވެރިޔާއަކީ އަޅުމެންގެ ބެލުމުގެ ދަށުގަ މި ހުރި ބޭފުޅެއް. އެހެންވީމަ، ދެން އެ ބޭފުޅުންގެ އާއިލާއާ ވަކިން އިރުފާން ބުނިހެން ހަމަ ދުރު ގައުމަކަށް ގެންގޮސް އާއިލާއާ ވަކިން ގިނަ ދުވަސްތަކެއް މި ހޭދަކުރަނީ. އެހާ ހިސާބުން ފަށައިގެން އަޅުންމެން ހައްޖުވެރިޔާގެ ހުރިހާ ކަމަކާ ހަވާލުވާނެ. އަޅުމެންގެ އިރުޝާދުތަކަށް ތަބާވުން އެ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. މިސާލަކަށް، ގޮވައިގެން ގޮސް ޖިއްދާ އެއާޕޯޓަށް ފައިބާ ހިސާބުން އަޅުމެން ބުނާނަން އާ ދެން ހުރިހާ ބޭފުޅުން ވެސް މި ބަސް ނަންބަރުތަކެއް ހުންނާނެ ކާޑުގަ. އެ ބަސް ނަންބަރުތައް ވަކިން މި ގްރޫޕް ވެލާށޭ. ބުނީމަ ހަމަ އެގޮތަށް އިރުޝާދެއް ދީފި ކަމަށް ވެއްޖެޔާ އިރުޝާދަށް ތަބާވާން ވާނެ. ދެން މި އެއާޕޯޓު ތެރެއިން ވަކި ގޮތަކަށް އަމަލު ނުކުރަން އަޅުމެން އަންގައިފި ކަމަށް ވެއްޖެޔާ ވީހާވެސް ބޮޑަށް އެ ބުނާ ގޮތަކަށް ހަދާލެވޭތޯ މަސައްކަތްކޮށްލުން އެ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ދެން އަނެއް ކަމަކީ، އެކަނި ބޭރަށް ނުދިޔުން މި ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. މި ދެން އަޅުމެން ހިތަށް އަރާފާނަމަ ވަރަށް ކައިރިއޭ މި ރަށުގަ ވެސް އެކަންޏޭ އުޅޭނީ ދޯ. މި ގޮސްލާ އަންނަން އިނގޭނެ. އެހެނެއް ނޫން ވަނީކީއެއް. ހަމަ މި އަޅުގަނޑަށް އެއްފަހަރު ގޮސް އަންނަން އިނގޭ ހިތަށް އަރާ ނިކުމެފަވެސް އަނެއް ހަރަމްގެ އެއޮއް ބައިބޯ ތަނުގަ އުޅެފަ މި ނިކުންނަން ބޭނުންވާ ގޭޓު ނޫން އެހެން ގޭޓަކުން ވެސް އެބަ ނިކުމެވޭ. އެހިސާބުން ދެން ބޭރުތެރެ ބަލާލާފަ ދެން ދާންވީ ކޮޅެއް ނޭނގިފަ ހުންނަން މި ޖެހެނީ. އެހެންވީމަ އެކަނި ނުދިޔުން އެއީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. މީހަކު މި ގެއްލޭ ފަދަ ހާލަތެއް ނުވަތަ އަންނަން ނޭނގޭ ފަދަ ހާލަތެއް މެދުވެރިވެގެން އަޅުމެންނަށް ގުޅައިފި ހަމަ ވަގުތުން އެޓެންޑް ވާނެ. އިދާރީ މޭޒުގަ 24 ގަޑިއިރުގަ ތިބޭނެ އެހީތެރިން ޑިއުޓީގަ. އެކުދިން ހަމަ ވަގުތުން އެޓެންޑް ވާނެ. އެކަމަކު އެ ބޭފުޅާ އެއްކަލަ ކާޑު ނާޅުއްވާ ވަޑައިގެންފިއްޔާމު ދެން ޓްރެކް ކުރަން އުނދަގޫވާނެ، އިތުރު މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ. ދެން ބައެއް ފަހަރު އަޅުމެންނަށް ވާގޮތަކީ ފޯނު ވެސް ނުލާ ދެވޭނެ. އެހެން ބޭރަށް ދާކަމަށް ވެއްޖެޔާ ފޯނު ހިފައިގެން ދާނީ. އެކަނި ނުދިޔުން އެ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި ފޯނު ހިފައިގެން ދާއިރު ފޯނުގަ ޗާޖު ހުރިތޯ ޔަގީން ކޮށްލަން ވާނެ. އެހެންވީމަ ފޯނު ވެސް ޗާޖު ކޮށްފަ އަބަދުވެސް ބާއްވަން ވާނެ. ދެން މިނާޔަށް ދަތުރު ކުރާއިރުގަސް ބައެއް މި ކުރީގެ ދަތުރުތަކުގަސް އެބަހުރި ދިމާވެފަ ހަނދާން ނެތިގެން ފޯނު ބާއްވާފަވެސް އެބަ ދެވޭ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ސަމާލުވެ ދެއްވުން އެ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ދެން މި މިނާޔަށް ފުރާއިރުގަ މި ނުވަތަ އެހެން ދަތުރުތަކުގަސް ހަމަ ތިރިއަށް ފައިބަން ބުނާ ގަޑިއަށް ތައްޔާރުވެގެން، ކުރިޔާލާ ތައްޔާރުވެގެން ކެއުން ވެސް ހަމަ އެގަޑިއަކަށް ވެއްޖެޔާ ހަމަ ހުންނާނެ ކުރިޔާލާ އެނގިފަ މިވެނި ގަޑިއަކަށް ކެއުން ތައްޔާރުވާނެ. އެހެންވީމަ ކާލައިގެން ރެޑީ ވެލައިގެން ކޮޓަރީގަ ތިބޭށޭ، އެނައުންސް ކޮށްލީމަ ވަގުތުން ތިރިއަށް ފައިބާ ބަސްތަކަށް އަރާށޭ. އެހެންވީމަ އެގޮތަށް އިރުޝާދެއް ދެވިއްޖެޔާ އިރުޝާދަށް ތަބާވުން އެއީ ހަމަ މި ވަރަށް ވަރަށް ބޮޑު އެދުމެއް. އަޅުގަނޑު ދަންނަވާނީ އަދި ހަމަ އެންމެ އުމުރުން ދުވަސްވީ މީހުން ވެސް ވަޑައިގަންނަވާނެ ޙައްޖު އަޅުކަމަށް ދެއްތޯ. ބައެއް މީހުން ވެސް ކުރިން އިޝާރާތް ކުރި ގޮތަށް އެފަރާތްތަކަށް މި އާއިލާއާ ފަހަރުގަ މި ވާހަކަ ދައްކާ ކަންކަން ކުރުމުގަ ހުރެދާނެ ދަތިތަކެއް ދެއްތޯ. ދޭ އިރުޝާދުތަކުގެ ބައެއް ފަހަރު ދަތިތަކެއް އޮންނާނެތޯ. އެކަމުގަ ފަސޭހަ ގޮތެއް މިދެންނެވީ މިކޮޅުގަ އާއިލާ ރާއްޖޭގަ ތިބިނަމަވެސް އާއިލާގެ ފަރާތްތަކަށް އެބޭފުޅުންނާ ގުޅޭ ރަނގަޅު މި ފަހުގެ މައުލޫމާތު ލިބޭނެ އިންތިޒާމެއް ހުންނާނެތޯ؟ މިހާރުވެސް މި ޓެލެގްރާމް ގްރޫޕެއް ހެދިފަ އިންނާނެ. އަޅުމެންގެ ޓެލެގްރާމް ގްރޫޕްގަ މިވަގުތު އެބަ ތިބި 1300އެއްހާ ބޭފުޅުން. އެކަމަ އަޅުމެން އެދެނީ ޙައްޖުވެރިޔާގެ އާއިލާގެ ބޭފުޅުން ހަމަ ގްރޫޕަށް ޖޮއިން ކުރުން. ގްރޫޕަށް ވީހާވެސް ގިނަ ބޭފުޅުން ޖޮއިން ކޮށްލަ ދެއްވާ. އެކޮޅުގަ ތައްޔާރީތައް ވަމުން ދާއިރުގަ އަޅުމެން ހަމަ އަޕް ޓު ޑޭޓް ހަމަ އިންފޮމޭޝަން އެއަށް ލަމުން ދާނަން. މިސާލަކަށް މިއަދު އޮތީ ދަތުރެއް. އެހެން ވެއްޖިއްޔާމު ހަމަ ވަގުތު ލާފަ އަޅުމެން ބުނާނަން މިވެނި ގަޑިއަކަށް ޙައްޖުވެރިޔާ ތިރިއަށް ފައިބަން ޖެހޭނެ. ދެން ކުރީގެ ދަތުރުތަކަށް ވިސްނާ ބަލާލާ ކަމަށް ވެއްޖާ ކުރީގެ ދަތުރުތަކުގެ އެހީތެރިޔާގެ އާއިލާގެ މި ޙައްޖުވެރިޔާގެ ނުވަތަ ޢުމްރާވެރިޔާގެ އާއިލާގެ ބޭފުޅުން ވެސް އެބަހުރި ހަމަ ކުރިއާލާ މި ކޮޓަރީގަ އުޅޭ ދަންނަ އެހެން މީހަކަށް ގުޅާލާފަ، މަންމަ މިއަދު މިވެނި ގަޑިއަކަށް ދާން ޖެހޭ ދޯއޭ، މަންމައަށް ހަނދާންކޮށްލަދޭންށޭ މި ގުޅާލީ. ނުވަތަ އަބަދު ފޯނު މިހެން ޓެލެގްރާމް ހުޅުވައިގެން ބަލާ ނޫޅޭ މީހެއް ކަމަށް ވެއްޖިއްޔާމު، ހަމަ އިންޓަނޭޝަނަލްކޮށް ގުޅާލާފަ ވެސް އެބަ ބުނޭ، ބަލާލައްޗޭ އެބައިނެއް ނުހޭ ޙައްޖު ކޯޕަރޭޝަނުން މި މެސެޖެއް ދީފަ. އެހެން އެކަހަލަ މައުލޫމާތުތައް ހިއްސާކޮށްލެވޭނެ ހަމަ ޓެލެގްރާމް ގްރޫޕަށް އާއިލާގެ ބޭފުޅުން ވަދެ، އަނެއް ޖޮއިން ކޮށްލާފަ ތިބެން މި ބުނެލަނީ. އޭރުން ވަރަށް ފަސޭހަވާނެ އެބޭފުޅުންނަށް ވެސް މި މައުލޫމާތު ހަމަ ވަގުތުން ވަގުތަށް ދޭންޖެހޭ މައުލޫމާތު ވެސް ލިބޭނެ. ދެން މި އުމުރުން ދުވަސްވީ ބޭފުޅުން ބައެއް ފަހަރު ނުގެންގުޅޭ އަނެއް މި ސްމާޓް ފޯން. އެކަމަކު އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް ހަމަ ސްމާޓް ފޯނަށް ކޮންމެސް ވަރަކަށް ރެޑީ ކޮށްލުވާފަ ފޮނުވުން. ޓެލެގްރާމް އަޅާދީފަ، ސްމާޓް ފޯނެއް ދީފަ ފޮނުވާނީ. އޭރުން އެއްކަ މި ހޯދަން ޖެހޭ ހާލަތެއްގަސް ކަމެއް ދިމާވެގެން ގުޅަން ޖެހޭ ހާލަތެއްގަސް އަޅުމެންނަށް ވެސް ފަސޭހައިން އެކަންތައް ކުރެވޭނެ ފޯނެއް އޮތިއްޔާ. ވަރަށް މުހިއްމު ވާހަކަފުޅެއް ތި ހިއްސާކޮށްދެއްވީ. ކޮބާތޯ ނިންމަވާލައްވަމުން ފާހަގަކުރައްވާނެ އިތުރު ކަމަކީ؟ ހަމަ އަނެއް އައިޝާ ބުނިހެން ހަމަ އެކަލަ ޓެލެގްރާމް އެޅުމަކުން އަދި ނުފުދޭނެ. އޭތި އެކްޓިވޭޓް ކޮށްފަ ބޭނުން ކުރާނެ ގޮތް ހަމަ ކޮންމެސް ވަރަކަށް ކިޔާލަ ދީފަ ފޮނުވާލަ ދޭށޭ ހަމަ ބުނަން ބޭނުން. ދެން ހަމަ އެކޮޅުގަ އުޅޭއިރު ހަމަ މި ހޫނު މޫސުމެއް ވީމަ ހަމަ އެ ސަމާލުކަން ވަރަށް ބޮޑަށް ދޭންވާނެ ބޭރަށް ނުކުމެ އުޅޭއިރު ހަމަ. ކޮބާތޯ އައިޝާ ފާހަގަކުރައްވާ؟ މި ހަމަ މި އާއިލާގެ ފަރާތްތަކުން ވީހާވެސް ބޮޑަށް ބާރު އަޅުއްވާ ދެއްވައްޗޭ ޙައްޖުވެރިންނަށް. މި އަޅުމެން މި ދަނީ ބޮޑު ބުރަ އަޅުކަމަކަށް. ދެން އެ އަނެއް ގަބޫލު ކުރަން ހަމަ އެކޮޅުގަ ތިބޭއިރުގަ ޙައްޖުވެރިންނަށް ވަރަށް ދަތި އުނދަގޫ ކަންކަމާވެސް ކުރިމަތި ވެދާނެ އިރުފާނު ބުނިހެން ހަމަ ވަރަށް ހޫނު. މި އަޅުމެންނަށް އެންމެ ފަހުން ބަލާލިއިރުގަ 50އާ ގާތްކުރޭ، 50 ޑިގްރީއަށް ވެސް ހޫނު މިން ދާނެ ކަމަށް ލަފާކޮށްފަ އެބަ. އެހެން ވެއްޖެޔާމު، އެ ހާލަތަށް ޙައްޖުވެރިޔާ ތައްޔާރުކޮށްފަ ފޮނުވާލަ ދީފި ކަމަށް ވެއްޖިއްޔާމު، މި އެތަނުގަ އެ ލިބޭ އުނދަގޫ ނުވަތަ އެތަނުގަ ކުއްލިއަކަށް އެ ހާލަތަށް ދިޔައިމަ ޙައްޖުވެރިޔާ ތަހައްމަލް ކުރަން ޖެހޭ ނުވަތަ ތަކްލީފްތައް ކޮންމެސް ވަރަކަށް ކުޑަވެގެން ގޮސްދާނެ ކަމަށް ގަބޫލު ކުރެވޭތީ ކުރިއާލާ ތައްޔާރުވެގެން ދިޔުން އެ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުން. އާދެ، ވަރަށް މުހިންމު މައުލޫމާތެއް ތި ހިއްސާކޮށްދެއްވީ. ޚާއްޞަ ގޮތެއްގަ ޙައްޖާޖީން ޙައްޖަށް ފުރުމުގެ ކުރިން މި ސަމާލުކަން ދޭންވީ ކަންކަމާ އަދި ޙައްޖުގެ އަޅުކަމުގަ މައްކާ ނުވަތަ މަދީނާގަ މި ހޭދަކުރާ ވަގުތުތަކުގަ ވެސް ސަމާލުކަން ދޭން ޖެހޭ ކަންކަން. ޚާއްޞަ ގޮތެއްގަ މި އަޅުއްވަން ޖެހިވަޑައިގަންނަވާ ފާސް ދެއްތޯ އަދި ޑިވައިސްގެ ވާހަކަ ފާހަގަކުރައްވައި ފޯނުގެ ވާހަކަ މިފަދަ މުހިންމު ވާހަކަފުޅުތައް ހިއްސާކުރައްވައިފި. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ޙައްޖާޖީންނަށް ވަރަށް ބޭނުންތެރި މައުލޫމާތަކަށް ވެގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. އަދި ތިބޭފުޅުންނާ ހަމައަށް މި ހިއްސާކޮށްލީ ޙައްޖަށް ފުރުމުގެ ކުރިން ޙައްޖާޖީންނަށް ބޭނުންވާނެ ބައެއް މުހިންމު މައުލޫމާތަށް. ޚާއްޞަ ގޮތެއްގަ ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ އުޅުއްވާއިރުގަ ސަމާލުކަން ދޭންޖެހޭ ބައެއް މުހިންމު ކަންކަން. ތިބޭފުޅުންނަށް ބޭނުންތެރި މުހިންމު މައުލޫމާތަކެއް ހިއްސާކޮށްލެވުނު ކަމަށް އުއްމީދު ކުރަމުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.